అది ఆనాడు, ఇప్పుడు కాదు. అంటే ఈనాడు నేను పేరు మనిషి అయిపోయానా? నేను ఏం నేరం చేశాను? చేయలేదు, కానీ చేయించాం. నేనా? నేను చేయించానా? ఎవరితో చేయించాను? ఎందుకు చేయించాను? ఎందుకు ఇలా మాట్లాడుతున్నాను? అయినా నేను ఏదైనా చేస్తే నా భాగ్యస్వామి, నా ఆరాధ్య దయాన్ని రక్షించుకోవడానికి కాదు, ఆయన పడే బాధను అధికం చేసి నా బ్రతుకు బుద్ధి పాలు చేసుకోవడానికి. నీ బ్రతుకు బాగు కోసం నీతి మార్గం తప్పుతావా? నీచ మార్గమా? ఎంత మాట! నీవు లేవని, నిన్ను కాదని వక్రమ మార్గం అనుసరించి అధోగతి నాకు ఇంకా అనుభవించలేదు. అది నీ ఊహ కావచ్చు. అయితే ఈ అరణ్యానికి దేనికి వచ్చావు? నీ పొందుకొని వచ్చాను. నీ కష్ట సుఖాల్లో పాల్పడాలని నువ్వు నవ్వించి కవ్వించి నీ వరకు దేనిపై అందరూ సుఖాలు తేలిపోవాలని. దానికి ఏనాడైనా విగ్రహం జరిగిందా? లేదు. రాగరస భోగాల్లో మధుర స్వప్నం మళ్ళీ పొందే కింద ఏక మనుషులమై సంఘటనలో విద్యమే కానీ విద్యం అనేది ఏనాడు కలగలేదు. మరి నేను ఈ అడవికి ఎందుకు వచ్చాను? నా ఆశయాలు ఏమిటో నువ్వు తెలుసుకున్నావా? ఇందులో తెలియనిదేమున్నది? ఆ కర్కశమైన రోమధరల పాదాలు ఉప్పు పాదాలు తెగనడికి సాధులని యూదులకు సంపూర్ణ రక్షణ కలిగించడమే కదా మీ ఆశయం. అవును, అంతే. కానీ నీ పనులు నా ఆశయాలకు అంతరాయం కలిగించాయి. నీ స్వార్థబుద్ధిని నిరూపించాయి. ఒక సాధుమూర్తిని హింసించాయి. అర్థమైంది. నేను ఆ జీసస్ను పట్టించాననే కదా నువ్వు అనేది? అది నా స్వామి సంరక్షణ కోసమే కాదు. నీ స్వామి క్షేమనే నెపంతో ఈ స్వార్థాన్ని కప్పుచ్చాలనుకుంటున్నావు. అది ఎన్నటికీ జరగని పని. జీసస్ని పట్టించినంత మాత్రాన నన్ను విడిచిపెట్టగలని నమ్మకం ఏంటి నీకు? లేదు. నీ స్వార్థమే ఆ సాధు చేరి సంహారానికి మూల కారణం. అదే నా జాతి సమస్తాన్ని సర్వనాశనం చేసింది. హింస, జీవహింస ఎందుకు చేయాలి? ఎవరి కోసం చేయాలి? స్వార్థంలో ఎంత విషం ఉందో ఇప్పుడు నీ ద్వారా బోధపడింది. పాముల శిరస్సులోనే విషం ఉంది. కానీ నీకు నిలవేళ ఆపాదవస్థకము విషపర్యంతమై. పాము కాటు వేస్తే ఒక్క జీవిని హరిస్తుంది. కానీ నీలోని హాలాహలం నా జాతి సమస్తాన్ని సర్వనాశనం చేసిందే. పాపించున్నావా? ఒక్కడే మాత్రం పాము విషయం పామునేమి కానీ నీలోని స్వార్థముల కార్యంతో నిన్నే నిలువున దహించేస్తుంది. ఏమిటి ప్రపంచ దుష్కృతి? ఇన్ని దుష్కృత్యాలు తెలిసిన ఈ కలిసి టూబీలో ఎందరో త్యాగమూర్తులు బలైపోతున్నారో కదా. పాపం
జీసస్ మోసుకొని కల్వరికి పాలస్తీనా దేశంలో పరమ కిరాతులు విధించే శిలువ శిక్ష నీకు విధించారా? దుర్భరము తండ్రి, దుర్భరము, దుర్భరము తండ్రి, దుర్భరము. జీసస్